আমারে টাচ মোবাইল দিয়ে দাও, আমারে একটা টাচ মোবাইল কিনে দিবা। না রে বাবা, অখনে না, পরে কিনা দিমু নে। আচ্ছা, আও চাই দেখি গিয়া কিতা, তারা মোবাইল দেখি কিতা করে। এরে বাবা, ওটা কিতা কররায় তোমরা? আমরা কিতা কররাম, তুমারে কিতা কওয়া লাগবো নি? কেনে বা, কইলে কিতা অইছে? তুমরার মোবাইল দেখি আমার ফুয়া পাগল অইছে মোবাইল কিনতো। তুমার ফুয়া পাগল অইছে যেহেতু তুমার ফুয়ারে একটা লইয়া দিলাইতায়, টিকটক করলো নে আমরার মতো। ও বা, টিকটক কিতা বা? এই, শুরু কর। করতাম নি? দেখো, টিকটক কিতা। কি করে? কিতা বা, দেখি, দেখি। দেখবায় নে বা। ইয়া। ও বয়সে আমার ফুয়ারে মোবাইল কিনে দে, ওটা নি টিকটক কররায় রে। ওটার নাম নি বেটা টিকটক, ওটারে টিকটক কয় নি, খালি নাচানাচি ফুয়ান। হে? সবাই মোবাইল রে বাবা, তুমার তো আর অখন সময় অইছে না। কিতা বা মঞ্জু ভাই, কিতা অইছে? ফুয়ারে কুদাও কেনে? কুদাইতাম না তে কিতা করতাম রে বাবাই? আরেক ফুয়াইন্তে টিকটক করে, তার মোবাইল দেখি আমার ফুয়া পাগল অইছে, কিন্তু টিকটক যে কিতা, ইতা তো এ বুঝে না। ও খালি নাচানাচি আর কিতা কিতি করে বা, ওটা তো আমার বালা লাগে না বা। এর তো আমি তারে গালিয়া গালিয়া আইরাম। দিলাইতাম একটা লইয়া, বুঝছো নি? টিকটক করতো, আমি তো টিকটক করি, সমস্যা কিতা? ও কিতা কইন, আপনেও টিকটক করইন নি? অয়, অয়। ইয়া, ও কুন জাগা আইলো ভাই? নাচানাচি আর ঢং ঢাং, ওটা তো আমার বালা লাগে না, আমি ইযুগো নাই রে বাবাই। আপনারা কিনইন, আমার ফুয়ারে আমি কিনা দিতাম না। তুমি মনে হয় ই জগতো আইছো না। না রে ভাই।